హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. దిస్ ఈజ్ యువర్ గణేష్ నాయక్. సో ఫ్రెండ్స్, ఈరోజు వచ్చేసి అప్డేట్ ఏంటంటే, సో వెల్డింగ్ వర్క్ అంటే మన స్వామివారి బ్యాక్ సైడ్ నుంచి వర్కింగ్ అంటే సపోర్టింగ్ బ్యాక్ సైడ్ బ్యాక్గ్రౌండ్ కానివ్వండి అండ్ సపోర్ట్ కానివ్వండి, వెల్డింగ్ వర్క్ ఎంతవరకు వచ్చిందో ఈరోజు అప్డేట్ అండి. అండ్ సో ఆ బ్యాక్ సైడ్ చూస్తారు కదా, అక్కడ డాక్టర్ బిఆర్ అంబేద్కర్ గారు అండ్ మనకి ఇక్కడ నుంచే కనబడుతుంది. అండ్ ఇక్కడ చూస్తారు కదా మనం ఇంకా, అండ్ ఇక్కడ వచ్చేసి సచివాలయం అన్నది. అండ్ చాలా చక్కగా నీట్గా అద్భుతంగా అండి, ఎంత బ్యూటిఫుల్ అంటే అంత బ్యూటిఫుల్గా చేసిర్రు ఖైరతాబాద్ గణేష్ ఉంది. అండ్ ఈరోజు 6th July 2023 అండి. చాలా చక్కగా నీట్గా అప్డేట్ అనేది వచ్చింది. సో లెట్స్ వాచ్ ద వీడియో. హాయ్ ఫ్రెండ్స్, అందరికీ జై శ్రీ గణేష్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఫ్రెండ్స్, చూస్తున్నారు కదా ఈరోజు అప్డేట్ ఏంటంటే, సో ఇక్కడ చిన్న చిన్న వెల్డింగ్ వర్క్స్ అనేది వర్కింగ్ నడుస్తుందండి. సో ఇక్కడ బ్యాక్గ్రౌండ్కి పెట్టే వెల్డింగ్ వర్క్ ఈరోజు స్వామివారి ఖైరతాబాద్లో, అంటే ఖైరతాబాద్ గణేష్ పక్కనే ఇంకొక షెడ్ ఉంది కదండి, ఆ షెడ్ కాడ సో వెల్డింగ్ వర్క్ నడుస్తుంది ఇక్కడ ప్రజెంట్లీ. అండ్ సో ఫ్రెండ్స్ చూస్తారు కదా, ఈరోజు వచ్చేసి సో వెల్డింగ్ వర్క్ మాత్రం నడుస్తుందండి ప్రజెంట్. ఇప్పుడు మనకు స్వామివారి ఇంకొక కమిటీ మెంబర్స్తో మనం మాట్లాడడం జరిగింది రాజన్నతోటి. అండ్ ఒక 4-5 డేస్లో మనకు పోస్టర్ అనేది రిలీజ్ అవుతుందంట. అండ్ సో చూస్తారు కదా వెల్డింగ్ వర్క్ ఎంత ఫాస్టింగ్గా నడుస్తుందో. అండ్ పోస్టర్ రిలీజ్ అవ్వగానే వెంటనే అన్న వాళ్ళు ఇంత ఫ్రీగా కూడా ఉన్నారండి, చాలా ఫుల్ బిజీ. ఎందుకంటే బాడీ కానివ్వండి, మనకు ఖైరతాబాద్ గణేష్ ఉంది, లెగ్స్, హ్యాండ్స్, ఫేసింగ్ కానివ్వండి, ఇవన్నీ ఫుల్ హార్డ్ వర్క్. ఎందుకంటే ఒక 70-80% వరకు వెల్డింగ్ వాళ్ళదే హార్డ్ వర్క్ ఉంటుందండి. సో వాళ్ళు అన్ని ప్రిపరేషన్ చేసి వాళ్ళు మొత్తం అక్కడ మనకు ఇది చేయాలి కాబట్టి మోస్ట్ వర్క్ మొత్తం వాళ్ళదే అండి. సో చూస్తున్నారు కదా కింది వరకు, సో వర్కింగ్ ఎంత చక్కగా అద్భుతంగా నడుస్తుందో. అండ్ ఇక్కడ వచ్చేసి మనకు మెయిన్ థింగ్ ఇదే అండి, మనకు ఇక్కడ ఖైరతాబాద్ గణేశుడి బ్యాక్ సైడ్ నుంచి తీస్తున్నాం మనము. అండ్ సో వర్కింగ్ చూస్తారు కదా, ప్రజెంట్ అయితే ఇంత చక్కగా అద్భుతంగా వర్కింగ్ నడుస్తుంది. అండ్ సో చూస్తారు కదా, సో ఇక్కడ నుంచే మనకు ఇద్దరు అన్నవాళ్ళు ఇక్కడ నుంచి రాడ్ పై నుంచి సప్లై చేస్తారండి. అండ్ ఇంకా పైన కూడా వెల్డింగ్ వర్క్ నడుస్తుంది, మనం వెళ్ళి చూపిస్తాను ఇప్పుడు. సో చూస్తారు కదా, అండ్ దీని పక్కన కూడా ఇంకా ఇది ఇక్కడ అయితే వర్కింగ్ ఇంకా కంప్లీట్ అవ్వలేదు టోటల్ది. ఇక్కడ కూడా వెల్డింగ్ అక్కడ అయిపోగానే ఇక్కడ వెల్డింగ్ వర్క్ అనేది స్టార్ట్ అవుతుందండి. అండ్ సో చూస్తారు కదా, ఇక్కడ నుంచి సప్లై అవుతుంది మనకు పైన నుంచి. సో మనం పైకి వెళ్ళి చూద్దాము వెల్డింగ్ ఎట్లా అవుతుందో ఏంది సంగతి అని చెప్పి. అండ్ మనం ఖైరతాబాద్ గణేష్ ఉందంటే ఫుల్ హార్డ్ వర్క్ అండి. ఎంత హార్డ్ వర్క్ ఉంటుందంటే ఆ వెల్డింగ్ అన్న వాళ్ళది, వాళ్ళకి హ్యాట్స్ ఆఫ్ చెప్పవచ్చు మనము, అంతా ఫుల్ హార్డ్ వర్క్ ఉంటుంది. అండ్ సో చూస్తారు కదా ఎంత చక్కగా నీట్గా చేసి ఇస్తారు మనకు. అండ్ మనం పైకి వెళ్దాం పదండి ఒకసారి. అండ్ స్వామివారిని సైడ్ వర్కింగ్ చూస్తారు కదా, నిచ్చెన లెక్క పెట్టిరండి ఆ సైడ్ది, చాలా చక్కగా అద్భుతంగా పెట్టిరు. అండ్ ఏంటంటే మనకు అది మెయిన్ డెకరేషను. అండ్ ఇంకా పైకి వెళ్దాం. సో గైస్ చూస్తున్నారు కదా వర్కింగ్ ఎంత చక్కగా నీట్గా నడిచిందో. అండ్ ఇక్కడ ప్రజెంట్ ఇప్పుడు ఇక్కడ వర్కింగ్ నడుస్తుందండి. మెయిన్ థింగ్ ఇక్కడ స్వామివారిది. సో చూస్తున్నారు కదా వాళ్ళు సప్లై ఎట్లా అంటే పైకి ఎట్లా తీసుకుంటారో రాడు చూడండి. సో చూస్తున్నారు కదా గైస్ కింద ఎంత ఇది ఉందో. మనం ప్రజెంట్ అయితే 4th floor నుంచి తీయడం జరుగుతుంది. అండ్ సో చూస్తారు కదా, సో ఇట్లా వెల్డింగ్ వర్కింగ్ మాత్రం నడుస్తుందండి స్వామివారి మెయిన్ థింగ్. సో అన్న వాళ్ళు చూస్తారు ఎంత హార్డ్ వర్క్ చేస్తారో, చాలా హార్డ్ వర్క్ ఉంటుందండి వాళ్ళది. సో సైడ్కి వెళ్ళి ఖైరతాబాద్ గణేశుడు అంటే ఒక మనం ఇది అనుకోవచ్చండి. సో ఇవన్నీ చూస్తారు కదా ఎంత అద్భుతంగా, ఎంత హైట్లోకి వెళ్ళి మనం యాక్చువల్లీ అది అక్కడ నుంచి చూడాలంటే మనకు కళ్ళు తిరుగుతుంది. సో ఎన్నో వాళ్ళు ఎంత డేర్గా వర్కింగ్ చేస్తారో చూడండి. సో వాళ్ళకు అంత చక్కగా నీట్గా నడుస్తుంది వాళ్ళ వర్కింగ్ మాత్రం. అండ్ సో చూస్తారు కదా ఇక్కడ మెజర్మెంట్స్ తీసుకుంటారు. సో ఒక్కొక్క మెజర్మెంట్ చూసుకొని వాళ్ళ కిందకి వెళ్ళి కటింగ్ చేసి పైకి పంపిస్తారండి. సో చూస్తున్నారు కదా స్వామివారి ఎంత చక్కగా నీట్గా అద్భుతంగా నడుస్తుందో. అండ్ డైలీ అప్డేట్ ఇస్తూనే ఉంటాను. సో మీరు మాత్రం మిస్ అవ్వకుండా ప్లీజ్. సో చూస్తున్నారు కదా ఫ్రెండ్స్, వాళ్ళ మెజర్మెంట్స్ ఎంత మంచిగా తీసుకుంటారో. అండ్ అంటే మనకు ఇవనేది మొత్తం ఏంటంటే ఫ్రెండ్స్, మనకు ఇది ఓన్లీ సపోర్టింగ్ అంట మనకు స్వామివారికి బ్యాక్ సైడ్కి వెళ్ళి.
అండ్ మనకు డౌన్లో చూపిస్తుంది చూడండి. అండ్ సో చూస్తున్నారు కదా కింద అన్న అంటే ఇలా ఇక్కడ మెజర్మెంట్ తీసుకొని ఆడ కింద కటింగ్ చేసి పైకి పంపిస్తారండి రాడ్ అనేది. కటింగ్ అయిపోయింది, ఇప్పుడు పైకి వస్తుంది ఆ రాడ్. సో ఈ థర్డ్ సపోర్ట్ తోటి పైకి వస్తుంది రాడ్, మన రాడ్ అనేది. అండ్ ఇక్కడ చూస్తారు కదా రాడ్ కటింగ్ అయితే అయిపోయిందండి. రాడ్ చూడండి ఎంత పైకి తీసుకుంటారు వాళ్ళు. సో ఇలా థ్రెడ్ కటింగ్ తోటి రాడ్ కటింగ్ ఇట్లా తీసుకురండి. సో ఇక్కడ మెజర్మెంట్ చూసుకొని కింద అన్నకి ఇస్తే అన్న కటింగ్ చేసి ఇట్లా పంపిస్తారు పైన సప్లై. సో చూడండి ఫ్రెండ్స్ ఎంత అద్భుతంగా చేసి ఇస్తారు అని. ఇట్లా చేసి అన్న అక్కడ అనేది మనకు వెల్డింగ్ చేస్తారు. ఇప్పుడు చూడండి ఫ్రెండ్స్ ఇంత దగ్గరికి వెళ్ళి అన్న సపోర్టింగ్ ఇట్లా ఇస్తారు రాడ్ అనేది. చాలా చక్కగా నీట్గా ఇచ్చారండి. ఇది విడిదైపోగానే నెక్స్ట్ కింద ఇట్లా స్టెప్ బై స్టెప్ కిందికి వెళ్తూనే ఉండాలండి. సో ఫ్రెండ్స్ చూసారుగా, ఇది ఈరోజు వచ్చేసి మన వీడియో. చాలా చక్కగా నీట్గా అద్భుతంగా ఉందండి. ఖైరతాబాద్ గణేష్ వర్కింగ్ మాత్రం డైలీ అప్డేట్ కొత్త అప్డేట్ వస్తూనే ఉంటాయి. సో మీరు మాత్రం మిస్ అవ్వకుండా నా ఛానల్ని సబ్స్క్రైబ్ చేసి లైక్ చేసి షేర్ చేయాల్సిందిగా కోరుతున్నాను. ప్లీజ్ అండి ఒక్క సబ్స్క్రైబ్ చేయండి ప్లీజ్. అందరికీ జై గణేష, జై శ్రీరామ్, జై హింద్, బాయ్, థ్యాంక్ యూ, లవ్ యూ ఆల్.